আসসালামু আলাইকুম। দেশবাসী, আমি সাহায্য চাই, আল্লাহর কাছে আমি বাঁচতাম। আমারে আপনারা সাহায্য চাইবা, সাহায্য করো। আমি বড় অবস্থায় আছি। আমি এই 15 দিন আগে সিট কাটিয়া রইছি, যাইবার আমার ক্ষমতা নাই। আমার আর ছাগল বকরি কুন্তা নাই। আপনারা যদি আমারে সাহায্য করইন, আপনারা যদি আমারে সাহায্য, তে আপনারা আমারে, আল্লায় তোমরারে সাহায্য করবা। আমারে তুমি আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. দেশ, দেশর বাইরে থাকিয়া ভাই বইন অকল যে যেখান থাকি দেখরা, আজকে আসলে ক্যান্সার রোগে আক্রান্ত এক চাচারে লইয়া আইছি। তানর ডাইন সাইডর মাংস পচন ধরছে, ক্যান্সার রোগে আক্রান্ত অইয়া। আমরা আছি বিশ্বনাথ থানার 2 নং খাজাঞ্চি ইউনিয়নর কাবিলপুর গ্রামো। সো আমরা বিস্তারিত জানমু চাচার গেছ থাকিয়া। রিপোর্ট কে চিন্তা দাও। বিস্তারিত জানমু চাচার গেছ থাকিয়া, আসলে চাচার বর্তমান অবস্থাটা কিতা। আসসালামু আলাইকুম চাচা, আপনার নামটা কিতা কইবেন? আমার নাম আস্তফা মিয়া। তো আপনার শরীলো কিতা কিতা সমস্যা? আস্তফা আলী। যে আপনার কিতা কিতা সমস্যা বর্তমানে? কিতা কিতা অইছে? ডাক্তারে কিতা কইছে? ডাক্তারে কইছে আমারে ইনো ভর্তি করতো নায়, সিট কাটিয়া লাইছে কদিন আগে। উসমানী মেডিকেলো। উসমানী মেডিকেলো। অনে আমি ক্যান্সার রোগে আমারে আক্রান্ত করছে। অনে আমি নিতে বাঁচতাম কিনা? আমারে আল্লাহ তো দেশবাসীর কাছে আমি সাহায্য চাইরাম, সাহায্য করো আল্লাহ তুমি। ডাক্তারে কইছইন কত টাকা লাগবো আপনার চিকিৎসার লাগি? 3 লাখ টাকা। 3 লক্ষ টাকা লাগবো। সম্মানিত ভিউয়ার্স সকল, আপনারার উদ্দেশ্য কইরাম, ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামুর আকরামিন, আল্লাহ, যত ভাই বইনাইন্তে এই মুহূর্তে এই ভিডিও দেখরা, এই অসহায় চাচারে সহযোগিতা করার লাগিয়া আপনারার একটা শেয়ার, আপনারার একটা শেয়ার সদগায়ে জারিয়া অইবো। তো যে যেখান থাকি দেখরা ভাই বইন অকল, আকুল আবেদন, আপনারা বারবার প্রতি সময় অসহায় গরিব দুঃখীরে আমরা সিলেট টু লন্ডন পরিবারর মাধ্যমে তুলিয়া ধরার চেষ্টা করি, আর আপনারা বারবার সহযোগিতা করইন, এর লাগি বারবার আমরা আশ্বাস পাই আপনারার মাঝে নতুন কুনু অসহায় চাচা ভাই বইনরে তুলিয়া ধরার লাগি। তো আপনারার গেছে আকুল আবেদন, যেনে কুনু ভাইয়ে বইনে কত দিয়া ই চাচারে সহযোগিতা করবা, একটু তা কইবা। চাচার 3 লক্ষ টেকা লাগে। আমরা দেখতাম পাররাম, লাস্ট উইক উসমানী মেডিকেলো চাচা ভর্তি আছলা, আর চাচারে ছাড়পত্র দিয়া দিছে ঢাকাত হসপিটাল, ইনো আমরা লেখা আছে দেখতাম পাররাম, ঢাকাত হাসপাতালো ভর্তি অইতা, অ্যাবাউট 3 লক্ষ টেকার মতো লাগে। সো ই চাচার 3 লক্ষ টেকা অইলে ই চাচা সুস্থ অইবা ইনশাল্লাহ। ওটা আত রাখিলে চাচা। তো আপনার কিলা লাগে? কুনু যন্ত্রণা করে নি? কুনু সমস্যা হয়? জ্বালা যন্ত্রণা করে রে, আমি বড় অসহায় আছি। আমি মাততাম পাররাম না, ফুটতাম ঠিক মতো পারি না, খাওয়া তো নাই গো, খাওয়া নাই, কুনতা মুখো দিলে উপরেদি মারিয়া দেয়, বমি অই যায়। আমি অউ অবস্থায় আছি। আল্লায়, আল্লায় যদি সাহায্য করইন, আর দেশবাসীর কাছে আমি ভিক্ষা চাইরাম। আপনার বাচ্চা কাচ্চা কয়জন চাচা? আমার দুই ছেলে, দুই মেয়ে। তো তারা রোজগার আছইন নি? এক ফুয়া অউ রোজগার, আর রোজগার নাই। আচ্ছা, তো আপনে আগে কিতা করতা যখন সুস্থ আছলা? সামান্য টুকটাক ব্যবসা করতাম, যে তা বড়ি টড়ি করতাম, বেচতাম। জীবিকা নির্বাহ কইরা। এর আগে কেউর গেছে আত পাততা নি যেবলা? জি না। তো ই চাচা, আমরা সব সময় অলা মানুষরে জাস্টিফাই করি যে, যে মানুষ অসহায়, কিন্তু কুনু সময় কুনু মানুষর গেছে আত পাতছইন না। আজকে নিরুপায় অইয়া দেশবাসীর গেছে, সকলর গেছে আত তুলছইন। যে কুনু ভাই বইন আছইন নি, কুনু এক ভাই অথবা বইন আছইন নি, যে আজকে কুনু ভাই বইন, সৌভাগ্যবান ভাই বইন আছইন নি, যে ই চাচারে পয়লা একটা অর্থ দিয়া সহযোগিতা করতা, থাকলে একটা কমেন্ট করিয়া কইবা যে না, আমি অর্থ দিয়া সহযোগিতা করতাম। তো 3 লক্ষ টেকা দিলে ই চাচার প্রাণ বাঁচবো। তো আপনার ফ্যামিলি, আপনে বুঝইন নি, আপনে যদি দুনিয়া থাকি যাইন গি, আপনার ফ্যামিলি কিলা চলবো? আল্লাহ জানে, আমি জানি না। আল্লাহ জানে, আল্লাহ জানে, এক বাচ্চা, এক বাচ্চার উপরে বলতা, আমি জানি না। আপনে বাঁচতা চাইন নি চাচা? চাচা, বাঁচতাম চাই না, বাঁচতাম দুনিয়াত চাই, ওরে তো আপনারার গেছে আকুল আবেদন, আকুল আবেদন, কাকু তুমি উন্নত করো। আপনার কিতা খুব বেশি যন্ত্রণা করে নি চাচা? জানো বড় অসহায় অবস্থা। আপনার ই সাইডেদি পয়লা কিতা অইছিল, সমস্যাটা অইছিল? ছোটবেলা জ্বলি গেছিল। যে বাদে? বাদে অউ জ্বলা কমছিল করিয়া গেল বহু দিন, বহু দিন গেল। যাওয়া বাদে আইজ থাকি 10 থাকি 11 বছর আগে অজু আবার অপারেশন করছি উসমানী গিয়া। ও আতো। ও আত থাকি ও সুতা ধরি ধরি ও অনে আমার একবারে জানাত। আচ্ছা, রুগীর একটা অ্যাকাউন্ট নম্বর দেওয়া অইছে, এই অ্যাকাউন্ট নম্বরটা কার একটু কইবা নি? বুঝছি না। রুগীর অ্যাকাউন্ট নম্বর দেওয়া অইছে, এই অ্যাকাউন্ট নম্বরটা কার? আমার। আপনার না? আমার, আমার। আপনার ছেলের। আর বিকাশ নম্বর? বিকাশ নম্বর তোমার। আমারও। তো ই অ্যাকাউন্ট আর বিকাশ নম্বর টেকা দিলে আপনে সরাসরি পাইবা নি? পাইমু। তো আমি জানতাম পারছি যেনে কত দিবা? নামটা? এমডি ইমরান ভাই, তাইন 2000টা টেকা মাশাআল্লাহ, মাশাআল্লাহ। নারায়ে তাকবীর, নারায়ে তাকবীর। আল্লাহ, ই ভাইর দানরে কবুল করো। জানি না ভাই কুন অবস্থায় আছইন, কুন বিপদো আছইন। আল্লাহ, ভাইরে বিপদ থাকি উদ্ধার করো। আল্লাহ, ভাইর রুজির বরকত বাড়াইয়া দেও। ভাইর আম্মা আব্বা যদি দুনিয়াত থাকইন, তারারে নেক হায়াত দান করউক, আর যদি দুনিয়া থাকি যাইনগি, তারারে জান্নাতুল ফেরদাউস দান করউক। আল্লাহ, আরো কুন ভাই এবং বইন অকলে আমরার ই লাইভ দেখরা, আরো একটা কমেন্ট করিয়া কইবা নি যেনে আমরার ই অসহায় চাচারে কত দিয়া সহযোগিতা করবা। যেনে কুনু ভাই বইন আছইন নি, আপনারার গেছে আকুল আবেদন, আমরার ই ভিডিওটা যেরা দেখরা, অর্থ দিয়া না পারলে একটা শেয়ার দিয়া সহযোগিতা করার চেষ্টা করউক। আমার জাকির ভাই অনেক দূর থাকিয়া আইছইন, শুধু অসহায় চাচারে তুলিয়া ধরার লাগি। আমিও আইছি আপনারার মাঝে, অউ কারণে, অউ বিশ্বাসে আমরা সব সময় আই। আইলে আপনারা সহযোগিতা করইন, যে কুনু একত ভাই আছইন নি, যেনে আমরা আরেক বার্তা নারায়ে তাকবীর কইতাম, যেনে সহযোগিতা করবা কত দিয়া কইতাম। আরেকটা কমেন্ট আইছে যে ভাই, গয়াস আলী মিয়া, তাইন 5000টা টেকা দিয়া সহযোগিতা করবা। আচ্ছা, গয়াস আলী মিয়া নি? আসসালামু আলাইকুম। নারায়ে তাকবীর। আমার গয়াস মাম্মে 5000টা টেকা দিয়া সহযোগিতা করবা। আল্লাহ, ই ভাইর দানরে কবুল করো। ই ভাইয়ে সব সময় আমরা যখন যে কুনু জাগাত গেলে সব সময় 5000, 2000, 3000 সহযোগিতা করইন। আল্লাহ, তানর বাচ্চা কাচ্চারে নেক হায়াত দান করো, সুস্থ শরীরে স্বাভাবিকভাবে চলার তৌফিক দান করো। আল্লাহ, তানর রুজির বরকত বাড়াইয়া দেও। আল্লাহ, তানর আম্মা আব্বারে জান্নাতুল ফেরদাউস দান করো, তানর শ্বশুর শাশুড়িরে জান্নাতুল ফেরদাউস দান করো। আরো কুনু ভাই অকল আছইন নি, বইন? জাগার নাম, আমরা বিশ্বনাথ থানার 2 নং খাজাঞ্চি ইউনিয়নর কাবিলপুর গ্রামো আছি। চাচা, আপনার নামটা কইবা নি? আস্তফা আলী। আর গ্রামর নাম? কাবিলপুর। আচ্ছা, আমরা তানর ছেলেরে একটুতা মাতাইবার চেষ্টা করমু। আপনে একটুতা কইবা নি? দেখা যাবে। আপনার নামটা কিতা? আসসালামু আলাইকুম, আমার নাম মোহাম্মদ তাজুল ইসলাম। ও, আপনে করইন কিতা? জি, আমি রাজমিস্ত্রির যুগালি কাম করি। আমি অউ কয়দিন ধইরা কাজ করি, আর একে পড়াশোনা করতাম। আব্বা অসুস্থ কতদিন ধরি? অসুস্থ প্রায় আইজ 6-7 মাস ধরি। তো আগে একটু কম আছিল, আর ইয়াদ্রা বাদে আমরা ডাক্তারো লইয়া গেছি, ডাক্তারো লইয়া যাওয়ার পরে রোগটা ধরা পড়ছে, ক্যান্সার ধরা পড়ছে। এখন যত সময় যার অত বেশি মনে করউক্কা রোগটা ছড়ার। আর আইজ থাকি এক সপ্তাহ আগ থাকি আমার আব্বা বাড়িত, আমি টেকার অভাবে আমার আব্বারে ডাক্তারি করাইতা পাররাম না, চিকিৎসা করাইতা পাররাম না। আপনারার গেছে আমি বিনীত অনুরোধ কররাম, আমার বাপরে বাঁচাইবার আপনারা সাহায্য করউক্কা, আমারে সাহায্য করউক্কা, আমার বাপরে আমি চিকিৎসা করাইতাম। আপনে যে টেকার অভাবে চিকিৎসা করাইতা পাররা না, আপনার কিলা লাগের ই সময়টা? এটা খুবই কষ্টকর। আমি আসলে আপনারারে কুনু লাখান বুঝাইতা পারতাম না, বুঝছইন না নি? আমার বুঝাইবার মতন কুনু ভাষা নাই। আইজ আমার কুচ্ছু মনে করউক্কা, এমন কুচ্ছু নাই যে বেচার মতন আমার বাপরে চিকিৎসা করাইতাম। আমার যদি কুচ্ছু বেচার মতন থাকতো, আমি আমার বাপরে বেচিয়া আমি চিকিৎসাত লইয়া গেলাম। যে অ্যাকাউন্ট নম্বরটা দেওয়া অইছে, অ্যাকাউন্ট নম্বরটা কার কইবা? যে অ্যাকাউন্ট নম্বরটা আমার, এটা আমার একটা অ্যাকাউন্ট নম্বর। বিকাশ নম্বর? বিকাশ নম্বরটা আমার আব্বার, এটা মনে করউক্কা, তাইন করতা, তাইনর এটা বিকাশ নম্বর আছে। আমরা ই ভাইর আকুতি মিনতি হুনছি, ভাইর আর্থিক অবস্থা এতই দুর্বল যে মেস্তরির কাম করইন, তাইনর ক্ষমতা নাই বাপর চিকিৎসা করাইতা। ইয়া আল্লাহ, যে সকল ভাই বইনাইন্তে যে জাগা থাকি দেখরা, আল্লায় জানো ইলা কুনু ভাইরে, কুনু বইনরে ইলা মরণ ব্যাধি রোগ দেইন না। যে ভাই অকলে যেখান থাকি দেখরা, আপনারা একটা শেয়ার দেওয়ার চেষ্টা করউক্কা চাচারে সহযোগিতা করার লাগিয়া। যখন আমরা কালকে রাত্রে চাচার ই অবস্থা দেখছি, আমরার অউ আশ্বাস বিশ্বাস লইয়া আইছি যে সিলেট টু লন্ডনর ভিউয়ার্স অকলে সব সময় সহযোগিতা করইন। সম্মানিত ভাই বইন অকল, আপনারার গেছে আকুল আবেদন যেনে একটা বাইচ্চা তানর বাপরে বাঁচাইবার লাগিয়া 3 লক্ষ টেকার প্রয়োজন, আপনারার গেছে আত পাতাইছইন। যারার ক্ষমতা আছে, একদিনর ম্যাকডোনাল্ডস, কেএফসির পয়সা থাকিয়া বাঁচাইয়া 5 পন, 10 পন, ইউরো, ডলার, যার যির অবস্থান থাকিয়া চাচাটারে সাহায্য করার লাগি আপনারা আগুয়াইয়া আউক্কা। তো যে দেশর বাইরে থাকিয়া যে যেখান থাকি দেখরা, আমরার ভিডিওটা শেয়ার দেউক্কা। নেক্সট কইবা নি যেনে কুনু ভাইয়ে কত দিয়া সহযোগিতা কররা। কমেন্ট আছে নি? জি, জি, আরো ভাইয়াইন্তে কমেন্ট কররা, অনেক ভাইয়াইন্তে বিকাশ নাম্বার চাইরা। তো বিকাশ নাম্বার ডিসক্রিপশন বক্সো আছে। আমরার বিকাশ নম্বর এবং অ্যাকাউন্ট নম্বর ডিসক্রিপশনো আছে। আপনে একটু কইবা নি যেনে আপনার যে বিকাশ নম্বর দিছইন, ই নম্বরটা কার? ই নম্বরটা আমার আব্বার আছে, আমার আব্বায় ফোন ইউজ করতা, তাইনর নামে বিকাশ নম্বর করা আছে। চাইলে আপনে টেকা পাইবা নি? জি, জি, ইনশাআল্লাহ, আমি ইগুত টেকা পাইলে। ইউসিবি ব্যাংকর জি, জি, অ্যাকাউন্ট আছে, এগু আমার নামে আছে। আমি একটা জ্বর আছিল বাদে ওগু অ্যাকাউন্টটা আমি করছিলাম, করাই মাত্র ওগু আছে। চাচা, আপনার কোন সময় বেশি জ্বালা যন্ত্রণা করে? তার দ্বারা বেশিরভাগ সব সময় করে, ডাক্তার একবার নিরাইলে। না, সব সময় সমস্যা করে। আর ঘুম নাই, সব ঘুম নাই, খালি ঘুমাই। তো যে ভাই অকলে এই পর্যন্ত টেকা দিছইন, তারার লাগি কিতা কইবা আপনে? কিলা দোয়া করবা নি চাচা তারার লাগি? তারার লাগি দোয়া করমু, দুনিয়া আখেরাত তারা শান্তি করতা, তারার বাচ্চা কাচ্চা, তারা আল্লাহ বংশ পুরুষ, আল্লাহ তারা শান্তি করতা। মাশাআল্লাহ, আমরা আসলে চাচারে মাতাইবার চেষ্টা কররাম, একজন অসুস্থ মানুষ, আমরা চাইলেও বারবার মাতাইতে পাররাম না। আমরা যদি আপনারারে ই জাগাখান দেখাই, তে আপনারার মনো অত আবেগপ্রণীত অইবা যে টেকা যার যার অবস্থান থাকিয়া দেওয়ার চেষ্টা করবা। ভাই, হালকা একটুকটা দেখাইবা নি যেনে ও ব্যান্ডেজটা খুললা, একটুকটা। না, হালকা খেগলাইয়া দেখাইবা। জি, মামা দেখাইবা নি। একটুকটা আমি আমার জাকির ভাইরে কইমু দেখাইয়ার চেষ্টা করবার লাগিয়া। সারা খুলতা নি? আমরা আসলে চাচার অবস্থানটা আপনারারে দেখানির চেষ্টা করমু। ভাই, বইনাইন অকল, আল্লায় আপনারার যারার ক্ষমতা দিছইন। এবলা বন্ধ করি লাগবা। জাকির ভাই মাতো, আমিও পারতাম না, 5 মিনিট মাঝে মাততাম। আমি মাইক্রোফোন জাকির ভাইরে টেক ওভার কররাম, ভাই অত দূর থাকি আইছইন সহযোগিতা করার লাগিয়া, আলহামদুলিল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সর্বপ্রথম আল্লাহর দরবারে শুকরিয়া যে মহান আল্লাহর তাবারকার দয়া এবং মেহেরবানিতে আমি মোহাম্মদ জাকির আহমদ এবং আমরার সিনিয়র একজন ভাই সুমন ভাই, আজকে আপনারা দেখতা পাররা একজন চাচা, আমরার বাবার বয়সী, কেউর দাদার বয়সী, কেউর নানার বয়সী। ভিউয়ার্স, আপনারা জানইন যে এই করোনা নামক ভাইরাসর কারণে দেশে বিদেশে এই মুহূর্তে আমরার অসংখ্য অগণিত এই সিলেটর এবং বাংলাদেশর প্রবাসী এবং দেশি অনেকে কিন্তু মারা গেছইন, অনেকে কিন্তু বিদেশর মাটিত মারা গেছইন, অনেকে দেশর মাটিত মারা গেছইন। এই করোনা নামক ভাইরাস দেখউক্কা, একটা অক্সিজেন, সাধারণ একটা অক্সিজেনর কারণে, একটা বাতাসর কারণে আল্লায় এত শক্তি দান করছইন যে বন্দার শরীলো হামানির সাথে সাথে কিন্তু মানুষটা মারা যায়। তো সম্মানিত প্রিয় ভিউয়ার্স, দেখউক্কা, আমরারে আল্লায় এমন এক জাতি হিসাবে সৃষ্টি করছইন, 18,000 মখলুকাতর মাঝে সর্বশ্রেষ্ঠ জাতি হিসাবে আমরারে আল্লায় সৃষ্টি করছইন। এবং আমরা জানইন যে আমি ইটা বিশ্বাস করি যে এই সিলেট টু লন্ডন চ্যানেলর মাঝে আমি গুনাগার, আপনারা সব সময় আমারে দেখইন বা আমরার আরও যারা ভাইয়াইন আছইন, তো প্রত্যেকটা সময় এই সিলেটর মাটিত আনাচে কানাচে বাংলাদেশর অনেক জাগা থাকি আমরার গেছে রিকোয়েস্ট আয়, "ভাই, আমরার অউ সমস্যা, অউ রুগী, অউ রুগী।" আমি বিশ্বাস করি বিগত দিন আপনারা দেখছইন, আমরার আমকুনা, গোলাপগঞ্জর আমকুনার একজন রুগী, একজন মহিলারে আপনারা অনেক সহযোগিতা করছইন। আল্লার এক বান্দি লন্ডন থাকিয়া তান বাবারে একটা রুম বানাইয়া দেওয়ার লাগি টেকা জমাইছলা। আল্লার ই বান্দি ই টেকাটারে তান বাবারে না দিয়া এই মানুষটারে সহযোগিতা করছইন। তো তদ্রুপ অলা অনেক ভাইয়াইন্তে মিডল ইস্ট থাকিয়া, বিভিন্ন জাগা থাকিয়া 500 টেকা, 1000 টেকা, যার যারই তৌফিক অনুমানিক এই বইনরে সহযোগিতা করছিলা। কিন্তু আল্লায় যে একটা জিনিস আছে না নি, যে আল্লায় আওয়ার সময়, আমরা দুনিয়াত আওয়ার সময় একটা সময় নির্ধারিত করিয়া দেইন, একটা সিস্টেমে আল্লায় আমরারে এই দুনিয়াত প্রেরণ করইন, কিন্তু যাওয়ার সময় কুনু বয়স, কুনু জিনিসর উপরে আল্লায় ডিপেন্ড করইন না। সম্মানিত প্রিয় ভিউয়ার্স, আপনারার গেছে একটা জিনিস আপনারার উদাহরণ হিসাবে অখানতা কইতাম চাইরাম, আপনারা আল্লার ওয়াস্তে আমরার এই চাচার অবস্থানটা দেখিয়া, বিশেষ করি এই চাচা অউ সাইড দিয়া কি মানে একবারে ছিদ্র অই রইছে, অত বড় ছিদ্র। এই জিনিসটা দেখলে আপনারা মানে অনেকে ভয় পাইবা, অনেকে আতঙ্কিত অইবা। বিশ্বাস করউক্কা, আমরা গতকালকে যখন এই চাচায় যোগাযোগ করছইন, ছবি দেখে আমরা প্রত্যেক অ্যাডমিন ভাইয়াইন্তে কষ্ট পাইছি, কইছি, "ইয়া আল্লাহ।" আমরা সুমন ভাইরে কইছি, "ভাই, আপনে একদিনর ভিতরে সমস্যা না, আমরা ইটা লাইভ করমু।" এই পর্যায়ে আপনারার গেছে লইয়া আইছি। সম্মানিত প্রিয় ভিউয়ার্স, ভাই ও বইন অকল, আমরা বিশ্বাস করি আমরার এই সিলেটর মাটির মাঝে অনেক আল্লাহওয়ালা বালা বালা মানুষ অকল আছইন, যেমন ভাই অকল আছইন, তেমনি বইন অকল আছইন, অনেক আত্মীয় স্বজন, পাড়া প্রতিবেশী, বন্ধু বান্ধব অনেকে কিন্তু আছইন, অনেক দয়ালু মানুষ আছইন। আপনারা এই চাচার চিকিৎসার লাগিয়া, যে আমি চাচার চিকিৎসার লাগি 100টা টেকা, বিদেশর মাটি থাকি 50টা টেকা, 500টা টেকা এই চাচার লাগিয়া দিরাম। এই চাচার চিকিৎসা অইলে হয়তো আপনার বাবার বয়সী, অনেকর কিন্তু বাবা নাই, এই দুনিয়াত অনেকর দাদা নাই, অনেকর গার্জিয়ান নাই, আপনারার একজন অভিভাবক মনে করিয়া যুদিন 500টা টেকা বিকাশে দেইন, আমার ই চাচারে খুব ভালা অইবো। চাচা, এই মুহূর্তে আপনার অবস্থানটা আমরারে কউক্কা চাইন, আপনার এই মুহূর্তে কিলা লাগের? আমারে বড় কষ্ট লাগের চাচা। আচ্ছা। আমি বড় কষ্ট লাগের, আমি বড় অসহায় অবস্থায় আল্লাহর কাছে, আমি দেশবাসীর কাছে ভিক্ষা চাইরাম, আমারে ভিক্ষা দেউক্কা, আল্লাহর সাহায্য চাইরাম, সাহায্য চাইরাম। আমার অর্থ সম্পদ নাই, আমার কুনু বাচ্চা কাচ্চা রোজগার নাই, এক বাচ্চা উপরে নির্ভর, হে আমারে খাওয়া চালাইতো। চাচা, আপনে কিতা বাঁচতা চাইন নি, অখান আপনারে কউক্কা চাইন। বাঁচতাম চাই রে বা। যুদিন এই মুহূর্তে দেশে বিদেশে ভিউয়ার্স অকলে আপনারে টেকা দেইন, আপনার যুদিন এই অনেকে ছেলের সমান, অখানে ভাই বন্ধু অনেকে কিন্তু আপনার পয় পরিচিত বা অনেক আপনার ছেলে সন্তানর সমান, যারা দেখবা, দেখিয়া আপনার এই কষ্টটারে দেখিয়া হয়তো সাহায্য করবা। আপনে যুদিন ভালা অইন, তারার লাগি কি পরিমাণ দোয়া করবা চাচা? আল্লাহ, দুনিয়া আখেরাতে দোয়া করবো। আমার যেতা জানি দুনিয়াত আমি যতদিন বাঁচিয়া আছি, আমি অতদিন তারার লাগি, তারার মুর্দেগানর লাগি, তারার লাগি আল্লায় হায়াত দিতা, তারারে আল্লায় ফানা দিতা, আল্লায় তারারে সাহায্য করতা। চাচা, ইখান এই সাইডে দি কিয়া মাংস কিতা পচি গেছে নি বা এই ছিদ্র অই গেছে নি চাচা? পচি গেছে, পচি গেছে, ছিদ্র অই গেছে। মানে কিতা? মানে অনো ফুড় অই গেছে নি চাচা? চাচা, ফুড় অই গেছে। ভিতর দেখা যায়। ভাই, একটু তো আপনে বইয়া কউক্কা চাইন। ইনো কিতা, মানে ইনো ছিদ্র অইয়া ইনো কিতা অইছে ভাই? ইনো ই জাগাটা, সারা জাগাটা আপনার মনে করউক্কা, ব্যান্ডেজটা সারা খুললে মনে করউক্কা দেখা গেল না। ইনো ছিদ্র অইয়া ফুড় ফুড় অই গেছে ইনো। আমরারে গতকালকে যে ছবি দিছলা, আমরা তো দেখিয়া সব এডমিন ভাইয়াইন্তে ডরাইছি যে ইয়া আল্লাহ, আল্লাহর দুনিয়াত ইলা মানুষর অবস্থা খারাপ। এইটা কি, ইটা আইজ থাকিয়া মনে করউক্কা, আইজ থাকি 1 সপ্তাহ 10 দিন আগর ফটো। এখন কি আরো মনে করউক্কা কঠোর অবস্থা। আরো ডেঞ্জারাস অবস্থা। আরো ডেঞ্জারাস। আগে তো ইনো আছিল, আরো এখন কি আরো বলিছে। বললে অবস্থা খারাপ। আমি সম্মানিত প্রিয় ভিউয়ার্স, দেখউক্কা একজন মানুষ, আমরার শরীলর দেখউক্কা, এক জরি যুদিন আপনে একটা চিমটা দি বা সুই পরিমাণ কুচ্ছু দি শরীলো একটু আঘাত করইন, তে ইটার যে বেদনা বা ইটার যে কষ্টটা রাত্রে ঘুমানির সময় কিন্তু আমরা বুঝি যে আমরার দুনিয়াই অন্ধকার অই যায়। চাচায় দেখউক্কা, দীর্ঘ কতদিন ধরি কষ্ট করা চাচা? 7-8 মাস ধরি। 7-8 মাস ধরিয়া একজন দেখউক্কা, আপনারার বাবার বয়সী, অনেকর মা বাপ নাই, অনেকে কিন্তু, অনেকর দুর্ভাগ্য যে অনেক বিদেশর মাটিত আছইন, যে ইলা একজন বাবা, ইলা একজন বয়সী আপনার বাবা আছলা, হয়তো দেশো থইয়া গেছইন, বিদেশর মাটিত গেছইন, ইলা বাবা মারা গেছইন। সম্মানিত ভাই ও বইন অকল, দেখউক্কা, 7 থাকি 8 মাস ধরিয়া আমরার ই চাচায় যে কষ্ট কররা, এই কষ্টটা দেখউক্কা, আপনার যুদিন বাবা থাকতা, আপনার মামা থাকতা, আপনার গার্জিয়ান যুদি কেউ থাকতা। আলহামদুলিল্লাহ, নারে তাকবীর। আল্লাহ, আমরার ই আমিনুল হক ভাই 100টা টেকা দিছইন না, আল্লাহ, তুমার ঘরো আল্লাহ ই বান্দায় ই জমা রাখছইন রে বা মৌলা। আল্লাহ, ই চাচারে যে 100টা টেকা দিয়া আমিনুল ভাইয়ে যে উদারত মনর জিও করছে, আল্লাহ, তান দিন দুনিয়ারে তুমি বালা নসিব করি দিও। জাহাঙ্গীর হোসেন ভাইয়ে 1000 টেকা দিমু, নম্বর দেন ভাই। নারে তাকবীর। আল্লাহ, জাহাঙ্গীর হোসেন ভাই, জানি না আমরার ই ভাইর মা বাপ বাঁচিয়া আছইন নি, আল্লাহ, আমরা জানরাম না আল্লাহ। আল্লাহ, আমি গুনাগার, আমি জাহাঙ্গীর হোসেন ভাই বা আরো যারা ভাইয়াইন্তে সহযোগিতা কররা, এই সিলেট টু লন্ডনো যারাও রুগী লইয়া আই, যারাও সহযোগিতার আতটা বাড়াইয়া দেইন আল্লাহ, এই সকল ভাই অকলরে দিন এবং দুনিয়ারে তুমি বালা করি দিও। বিদেশর মাটিত যুদিন আনলিগাল অবস্থাত থাকইন, তারারে লিগালর ব্যবস্থা করি দিও। মিডিল ইস্টর মাটিত যুদিন তারা কুনু সমস্যাত থাকইন, আল্লাহ, ই সমস্যারে তুমি দূর করি দিও। আল্লাহ, আমরার এই মিডিল ইস্টর ভাইয়াইন, আমরার এই প্রবাসী রেমিটেন্স যোদ্ধা ভাই বইন অকল কি পরিমাণে কষ্ট করইন। মিডিল ইস্টর ভাইয়াইন্তে এই রোদির মাঝে নিজর মাথার ঘাম পাও ফালাইয়া যে টেকাটা রুজি করইন, এই টেকাটা গরিব অসহায় মানষরে মসজিদ মাদ্রাসাত আমরার সিলেট টু লন্ডন চ্যানেলর মাধ্যমে আপনারা সহযোগিতা করইন। আমি আরকজন ভাইর গেছে উদারত আহ্বান জানাইমু, আমরার আরকজন ভাই আমরারে কমেন্ট করি কউক্কা যে ভাই, আমার অউ চাচার রুগর লাগি 100টা টেকা দিবা। একজন ভাই ইতা খালি যাইবা না, যত ভাইয়াইন্তে দেখরা, একজন ভাইয়াইন্তে যুদিন মনো করো, মনো অয় যে আফসোস আইতো পারে যে হয়তো আমার গেছে নাই, আপনার গেছে যুদিন ভাই থাকে না, আপনে একটা নায়, দুইটা নায়, আপনার ফ্রেন্ড বন্ধুর গেছে শেয়ার মারউক্কা। এই ভিডিওটা শেয়ার করলে আপনে যতখান সওয়াব পাইবা, টেকা দিলেও সওয়াব, আমি মনো করি সমান সওয়াব আপনে পাইবা। আমি আবারও চাচারে কইরাম, চাচা, দেখউক্কা, এই মুহূর্তে আপনারে অনেকে দেখরা চাচা, তো আপনে এই চিকিৎসার লাগি ডাক্তার সাবে কিতা কইছইন? আপনে কিতা ইয়ত যাইতা নি? ঢাকা যাইতা নি? ঢাকা কইছইন, ঢাকা কইছইন। ঢাকা যাইতা? ঢাকা বঙ্গবন্ধু হাসপাতাল এটা অইছে। ভাই, কিতা কইছইন? আপনারা একটু তো মাতাইছইন। ইকানো চাচারে লইয়া কই যাইতা? ইকানো, অনো বই যাউক্কা আপনে। কিতা কইছইন? আপনে কিতা তানর সম্পর্কে? আমি তাইনর ছোট ভাই। ছোট ভাই নি? জি। আচ্ছা, আপনারার গেছে কিলা লাগের তাইন যে অসুস্থ, তানর যে, আপনে দেখউক্কা, আমি আপনে সুস্থ আছি। আচ্ছা, আমি ধরি আপনার, সমস্যা নাই। আমি বলি, আমার বনি জামাই, বুঝছইন নি? আমার অনেক কষ্ট লাগের। আজকে আমি 1 মাস ধরি আমার বনি জামাইরে লইয়া মেডিকেল আছলাম। বর্তমানে ডাক্তার বলছে যে শেখ হাসিনা মেডিকেল বার্ন ইউনিটে কোনো লিয়া গেলে তাইন ভালা অইবা। মানে শেখ হাসিনার মেডিকেল হলো তান বার্ন ইউনিটে নিয়া ভর্তি করলে তান ভালা অইযিবা। ভালা অইযিবা। তো তারা আমারে দিছে যে, "ভাই, আপনে যদি অবস্থা থাকে, তে দেখেন, তাইনর 3 লাখ টাকা খরচ করলে, তাইনর ই সাইডে প্লাস্টার মারলে তাইন ভালা অইযিবা।" তো কত টাকা লাগে তানর চিকিৎসা? 3 লাখ টাকা লাগে। তো আমি দেশবাসীর গেছে অখান আবেদন কররাম, আমার আর্থিক অবস্থা ভালা নায়, বুঝছইন নি? আমি তাইনর জন্য, আপনারা সবার জন্য আমি একটা অনুরোধ কররাম, আমার বনি জামাইটারে একটু সাহায্য করইন, আল্লায় আপনারে দুনিয়ার আখেরাতে সাহায্য করবা, বুঝছইন নি? আর আমরার আর্থিক অবস্থা ভালা থাকতো, তে আমরাও আমরার বনি জামাইটা ভালা করলাম নে, বুঝছইন নি? তাইনর ই অবস্থা দেখিয়া, ই যে জাগাটা, বুঝছইন নি, ফলা অনো আছিল, বাদে বুকুর নিচে, অনো আস্তা ই সাইড ফচিয়া, আপনার মাংস ঝরি ঝরি যাইতেছে, মাংস বুঝছইন? ফচি যার নি ভাই? জি ভাই, ফচি যার। তখন তাইনর ই কষ্ট দেখিয়া আমরাও সহ্য করতাম পারাম না। আমার মনর মাঝে লাগের যে, অনে যদি আমার ধন সম্পদ থাকতো, তে আমি বিক্রয় করিয়া তাইনর তলে আমি সাহায্য করলাম। ধন সম্পদ থাকলে আপনার বনি জামাইর লাগি বেচিয়া আপনে চিকিৎসা সাহায্য করাইলা। করাম নি। সম্মানিত প্রিয় ভিউয়ার্স, আসলে দেখউক্কা, দুনিয়াত মানুষ আপনে দেখউক্কা 18,000 মখলুকাত। আমরা দুনিয়াত যত সময় চউখ মেলা আছে, আমরা চেষ্টা করি বাঁচার লাগিয়া। তো তদ্রুপ অলা দুনিয়ার সব মানুষও কিন্তু আমরা চেষ্টা করি বাঁচার লাগি। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা যদি অনেকর মা বাপ নাই, যে আপনার বাবার রুহানি আত্মার মাগফিরাতর লাগি যদি 100টা টেকা দিয়া যে হুজুর অকলরে দিয়া দোয়া করাইতা আছলা, কুনু মসজিদো দিয়া দোয়া করাইতা আছলা, মিলাদ পড়াইয়া দোয়া করাইতা আছলা, আর 100টা টেকা দিয়া যদি দোয়া করাইন, তাইলে আর ভালা অইবো। বুঝছইন না ভাই? আলহামদুলিল্লাহ, আমরার আরো জন চাচা, ইয়া আল্লাহ, আমরার ই চাচা মিডিল ইস্টর মাটিত তখন আমরার অ্যাডমিন সুমন ভাইর, আমরার আব্বা, আমরার আঙ্কেল চাচায় প্রত্যেকটা সময় গরিব এবং অসহায় মানষর লাগি যখন আমরা লাইভ লই আই, আমরার ই চাচায়, আমরার ই আঙ্কেলে অনেক ধরনর সহযোগিতা করইন। মাশাআল্লাহ, নারে তাকবীর। আল্লাহ, তুমার বন্দায় কত দিবা ভাই? 500টা টেকা দিয়া আল্লাহ এই বন্দার চিকিৎসা লাগি 500টা টেকা দিয়া সাহায্যর আত বাড়াইয়া দিছইন। আল্লাহ, আপনে, আমরা আল্লাহ সব সময় এই ধরনর গরিব অসহায় মানষরে আল্লাহ তুলিয়া লই আই, কিন্তু এই ধরনর আমরার এই আঙ্কেল, চাচা, পাড়া প্রতিবেশী, পরিচিত, এই সিলেটর রেমিটেন্স যোদ্ধা যারা আছইন, সবে কিন্তু সহযোগিতার আত বাড়াইয়া দেইন। আমি আলহামদুলিল্লাহ, নারে তাকবীর। আল্লাহ, রহমত আলী, তাইন 500টা টেকা দিবা, এই চাচার লাগিয়া, চিকিৎসা লাগি 500টা টেকা দিবা। আল্লাহ, এই তুমার এই বন্দার যদি কুনু দুনিয়াবি কুনু সমস্যা থাকে, জি ভাই, আলহামদুলিল্লাহ, নারে তাকবীর। মোহাম্মদ হেলাল আহমদ ভাই, 500টা টেকা দিবা। আল্লাহ, তুমার বন্দার যত ধরনর সমস্যা আছে, আল্লাহ, তুমি সমাধান করার চেষ্টা করি দিও রে বা মৌলা। আপনারা একটু তা পিছাই আউক্কা, সব ভাইয়াইন পিছাই আইলে একটু যে ভালা অইবো। আলহামদুলিল্লাহ, আমরার হেলাল ভাইয়ে কইরা আরো কিছু টেকা পাঠাইবা। নারে তাকবীর। আল্লাহ, আমরার ই হেলাল ভাইরে আল্লাহ তুমি নেক হায়াত দান করি দিও। যদি বিদেশর মাটিত থাকইন আল্লাহ, তানরে সব সময় দুনিয়াবি যত ধরনর বালা মুসিবত আছে আল্লাহ তুমি হেফাজতে রাখিও। আল্লাহ, আমি আরো জন চাচারে মাতাইমু। আপনে, আচ্ছা, আপনার পরিচয়টা চাচা, আপনার সম্পর্কে কিতা? আমার আপন ভাই। ভাই নি? তো আপনার তো একবারে মানে আপনারা এক মার ঘরর ভাই। এক মার ঘরর। তো আপনার গেছে কিলা লাগের চাচা যে আপনার ভাই যে অসুস্থ? আমার রে বাবা অসুস্থ কইয়া লাভ নাই। আমি আইজ 7 বছর ধরি এক সাইড পেছে। আমি এই অবস্থা, রোজগারও নাই আমার ফুয়ার। এক ছোট এক ফুয়া। ও নোয়াজ। ও ছোট এক বাচ্চা। আপনার গেছে কিলা লাগের আপনার ভাই যে অসুস্থ? ভাই অসুস্থ, আমার খুব খারাপ লাগে। আমি কিলা আপনে বড় না ছোট তার? আমি বড়। আপনে বড় নি? আমি বড়। তো দেখউক্কা, আপনারে এখনো আল্লায় কিন্তু বালা রাখছইন, কিন্তু তান এক সাইডেদি কিন্তু এই ধরনর ছিদ্র অইছে, আপনার গেছে কিলা লাগে? আমার খুব খারাপ লাগে রে আল্লাহ। আমার দিন রাইত আমার ভাইর লাগি বড় আল্লাহ। কিতা করতাম? আমার অর্থ সম্পদও নাই, রোজগারও নাই। আমি তো অনেক গরব হলো। আমার ভাইরে কিলা বাচ্চা কাচ্চা সামনে রাখতাম। আচ্ছা, ই থানাটা কোন থানা পড়ছে? বিশ্বনাথ থানা। আচ্ছা, সম্মানিত প্রিয় ভিউয়ার্স, আমরা জানি এবং বিশ্বাস করি সবটা অইলো গিয়া আল্লাহর হুকুম, এবং অউটা আমরা বিশ্বাস করি যে এই বিশ্বনাথ উপজেলাত আলহামদুলিল্লাহ এই, জি, আলহামদুলিল্লাহ, নারে তাকবীর। আল্লাহ, আমরার ই মাসুম ভাই 100টা টেকা দিয়া সহযোগিতা করছে। আল্লাহ, ই ভাইরে তুমি দুনিয়া এবং আখিরাতে বালাই নসিব করো রে মৌলা। আমি বিশ্বাস করি যে এই বিশ্বনাথ উপজেলাত আমরা জানি, আলহামদুলিল্লাহ, নারে তাকবীর। এমআর উদ্দিন ভাইয়ে 500 টেকা দিবা। আলহামদুলিল্লাহ, আল্লাহ ই দুনিয়ার যত ধরনর বলা মুসিবত আছে, আমরার ই ভাইরে আল্লাহ তুমি সাহায্য করি দিও রে মাবুদ। আলহামদুলিল্লাহ, নারে তাকবীর। আল্লাহ, শেবুল ভাইয়ে 500 টেকা দিবা এই চাচার চিকিৎসা লাগি। একটা এই চাচার চিকিৎসা লাগি শেবুল ভাই 500 টেকা দিবা, তান দুনিয়া এবং আখিরাত তুমি আল্লাহ বালাই করি দিও। সম্মানিত প্রিয় ভিউয়ার্স, একটা জিনিস আপনারে অখানো কইতাম চাইরাম যে আমরা আছি এই মুহূর্তে বিশ্বনাথ উপজেলাত। নারে তাকবীর। আল্লাহ, আমরার একজন ভাইয়ে লাইভ সরাসরি দেখিয়া তুমার বন্দায় 100 টেকা দিছইন, তাইন দেখিয়া তান বর্তা চাইছে না, ই চাচার ই অবস্থাটা দেখিয়া তাইন 100 টেকা দিয়া ইয়া শরিক অইছইন। সম্মানিত প্রিয় ভিউয়ার্স, আমি একটা জিনিস কইতাম চাইরাম যে এই বৃহত্তর সিলেট বিভাগর মাঝে এবং সিলেট জেলার মাঝে আপনারা জানইন যে আলহামদুলিল্লাহ আমরার প্রবাসী রেমিটেন্স যোদ্ধার দিকে যদি আপনারা হিসাব করইন, এই বিশ্বনাথ আপনারা আমরা সবে জানি যে লন্ডন প্রবাসী খুব বেশি অইলা গি এই বিশ্বনাথ উপজেলাত। আমি অউ প্রবাসী ভাই বইন অকলর গেছে দৃষ্টি আকর্ষণ কররাম, আপনারার উপজেলার একজন মানুষ, আপনারার উপজেলার, আপনারার অনেকর হয়তো ভাই বা মা নাই, বাপ নাই। আমরা জানি এই বিশ্বনাথ উপজেলাত লন্ডনর মাটিত 11টা ইউনিয়নে বড় বড় টুর্নামেন্ট অয়। আলহামদুলিল্লাহ, প্রচুর মানুষ, প্রচুর মানুষ লন্ডন আছইন, আমেরিকাত আছইন, ফ্রান্স আছে এবং লন্ডন প্রবাসী বেশি এই বিশ্বনাথ উপজেলাত। আপনারার গেছে আমি দ্বারস্থ অইরাম, আপনারার গেছে বিনীতভাবে অনুরোধ কররাম, দেখউক্কা আপনারার উপজেলার একজন চাচা, কউক্কা চাইন, তাইন বিনা চিকিৎসায়, আপনারা তান সন্তান থাকা সত্ত্বে, তান এলাকার মানুষ থাকা সত্ত্বে, তাইন অউ চিকিৎসার অভাবে তাইন মারা যাইতা নি। অখান তো আপনারার গেছে অনুরোধ কররাম, আমরার বিশ্বনাথবাসী যারা আছইন, বিশ্বনাথর ভাই বইন যারা আছইন, যারা লন্ডন আমেরিকাত আছইন, আপনারার উপজেলার অউ চাচা তাইন বিনা চিকিৎসায়, না চিকিৎসা করাইয়া তাইন মারা যাইতা নি, আপনারার গেছে অনুরোধ কররাম। আমি আরো জন ভাইরে মাতানির চেষ্টা কররাম, একজন ভাই, ও না, খুব বেশি গরম লাগের। ভাই অকল, আপনারা যারা ভিডিওটা দেখরা, খুব বেশি গরম লাগের, আমরা মাতার মতো সিচুয়েশন নাই, কিন্তু ওই দেখউক্কা, খুব বেশি গরম লাগের। একমাত্র আমরার কুনু ইনো দুনিয়াবি কুনু স্বার্থ নাই ভাই, যে আমরা যারা আইছি ইকানো কুনু স্বার্থ নাই, একমাত্র অইলা গিয়া আমরার অউ চাচা যদি সুস্থ অইন, তে আমরা। নারে তাকবীর। আল্লাহ, রহমত ভাইয়ে 500 টেকা দিছইন, নগদ বিকাশে তাইন 500 টেকা দিয়া ছাড়িয়া আবার ফোন দিয়া কইরা, আল্লাহ তুমার বান্দা অকলরে, ও আল্লাহ তুমি কাইল কিয়ামতর দিন অউ ভাবে ফোন দিয়া দিয়া তুমার ফিরিস্তা অকল দিয়া আল্লাহ তারারে নিয়া জান্নাতুল ফেরদৌসো নিয়া তুমি আরাইয়া রাখিও আল্লাহ। আল্লাহ, আমরা আরো ভাইয়াইন্তর কিছু কমেন্ট ফলো করমু। আমরা সুমন ভাই, আমরার ভাই কষ্ট কররা, আমি ভাইরে কইমু যে ভাই কিছু কমেন্ট আপনে আমরারে কইন যেন, আমরার ভাইয়াইন্তে কমেন্ট কররা। আর আমি আবার অনুরোধ কররাম, বিশ্বনাথর আমরার যারা ভাইয়াইন আছইন, ভাই অকল, আপনারা দেখউক্কা, আপনারা যদি একটু কষ্ট করিয়া। চাচা, আপনে এখন কউক্কা চাইন, আপনে তো বিশ্বনাথ উপজেলাত আপনে জানছইন যে খুব বেশি লন্ডন প্রবাসী বা বিদেশি অকল আছইন, আপনার ই প্রবাসী সন্তান অকলর লাগি আপনে কইবা নি যে এরা আপনারে সহযোগিতা করতা নি না করতা না? করতা, আল্লাহ তারারে আরে বেশ, যেরা ধীরে ধীরে আরে সাহায্য করতা, তারার গেছে ভিক্ষা আমি চাইরাম, তারার গেছে মাফ, আল্লাহর সাহায্য চাইরাম আমি, তারার লাগি গেছে আমি ভিক্ষার আত পাতিছি, ভিক্ষার আত পাতিছি। নারে তাকবীর। আল্লাহ, আমরার আরেকজন ভাই, কিতা নাম ভাই? আলী আকবর ভাইয়ে 1000টা টেকা দিয়া তুমার বন্দার চিকিৎসার লাগি আমরার ই ভাইয়ে আগুয়াই আইছইন। জানি না ভাইর বাড়ি কুন জাগাত, যদি দেশো থাকইন আল্লাহ তারে দুনিয়াবি এবং আখিরাতে যত ধরনর বলা মুসিবত আছে, তানরে তুমি হেফাজতে রাখি দিও। এ পর্যায়ে আমি আবারও সুমন ভাইরে কইমু, ভাই একটু তার একটু নেওয়া লাগে, আর খুব বেশি গরম লাগের। ধন্যবাদ সুমন ভাই। মাশাআল্লাহ, এই পর্যন্ত বেশ কমেন্ট অকল আইছইন, বউত ভাই অকলে, চাচা অকলে কমেন্ট করছইন। আমি দুইটা কমেন্ট পড়িলাই তো বাদে নিবা। মাশাআল্লাহ, আমারে গেছে ভয়েস মেসেজ দিছইন আমার গয়াস মামায়, 5000টা টেকা অউ রুগীরে দিবা। আল্লায় ই মামুর রুজির বরকতরে আল্লায় বাড়াইয়া দেউক্কা। নারায়ে তাকবীর। আল্লাহ ই আমার ই মামুর রুজির বরকত বাড়াইয়া দেউক্কা। তানরে করোনার মতো রোগে আক্রান্ত করছে, আল্লায় মাফ করছইন। যেখানো যাই, যে লাইভো যাই, আমার ই মামায় 5000 টেকা, 2000 টেকা, 3000 টেকা সব সময় দেইন। আল্লাহ ই মামার বাচ্চা কাচ্চার ফোন ধরিল, আব্বা কি আনতে? তানর বাচ্চা কাচ্চারে নেক হায়াত দান করো, বালা মানুষ করিয়া গড়িয়া তোলার লাগি আবেদন কররাম রে আল্লাহ। ইয়া আল্লাহ, তানর শ্বশুর শাশুড়ি, আম্মা আব্বা দুনিয়াত নাই, আল্লাহ তারারে জান্নাতুল ফেরদাউস দান করউক্কা। মাশাআল্লাহ, আমি আরো বেশ কমেন্ট দেখতাম পারছি, মানে আমার আব্বায় কমেন্ট দিছইন হিরবার আরো 1000 টেকা দিবা। নারায়ে তাকবীর। আল্লাহ তানর রুজির বরকতরে বাড়াইয়া দেউক্কা। আল্লাহ তাইন যে অবস্থানে আছইন করোনা মহামারীর সময়, তাইন বাইচ্চা কাইচ্চা সহ আমরারে দেখতা পাররা না, আমরা দেখতাম পাররাম না। আল্লাহ তানরে কবুল করউক্কা, মাশাআল্লাহ। চাচায়, আপনার আব্বায় আগে 500 টেকা দিছইন, আরো 500 টেকা দিবা। মাশাআল্লাহ, নারায়ে তাকবীর। আমরা আরো কিছু কমেন্ট নেওয়ার চেষ্টা করমু। এর ভিতরে আমি চাচারে একটু মাতাইমু। চাচা, আপনার যদি সম্পদ থাকতো, তে আপনার ভাইরে কিতা চিকিৎসা করাইলা নি? আমার সম্পদ থাকলে করাইলাম না রে বাবা। আমি তো বিদেশ যে সময় আছলাম, আল্লাহ দিলে ভাইরে 1 টেকা 2 টেকা দিয়া সাহায্য করছি। অনেক দেশবাসীর গেছে কইবা না, আপনার ভাই মরলে আপনার গেছে কিলা লাগে? আমরা দুই ভাই, আমার ভাই মরলে উপায় নাই। আমার ছোট ভাই, বাচ্চা কাচ্চার সামনে আমি চাইয়া থাকতো, সামনে থাকতো আমার ভাইগু। আমি ভাই দেখলে আমার মা বাবার কথা মনে থাকবো। আমার ভাই লাগি আমি। আপনার ভাই যদি মারা যায়, চাচা, আপনার কাছে কিলা লাগবো? আমার ভাই যদি মারা যায়, আমার খুব খারাপ লাগবো রে বা। আমি দুনিয়াত থাকা আমার রহমান, আমার মলা। বুঝছো নি? আমি বড় অইয়া আইছি, আমার ভাই ছোট। আল্লায় আমার হায়াত দিতা আমার ভাইরে। বুঝছো নি? আমার হাতে পড়ে যায়। চাচা, আপনে আপনার ভাই সকলরে যদি ছাড়িয়া যাইন দুনিয়া থাকি চাচা, আপনার কিলা লাগবো? আপনে কইবা নি দেশবাসীর উদ্দেশ্যে আপনারে বাঁচাইবার লাগি সহযোগিতা করবো? আল্লাহর দেশের উদ্দেশ্যে গেছে কইরাম আল্লাহ, আমি দেশবাসীর উদ্দেশ্যে যে কইরাম, আমারে বাঁচাইবার তৌফিক দেও। আল্লাহ, তুমি সব দেশবাসী আমারে সাহায্য করো। আল্লাহ, এই দেশবাসীর কাছে আমি যাই কিছু ছাড়িয়া, তে আমার আর তো ভাই বান্ধব কেউরে দেখতাম নায়। ইয়া আল্লাহ, আমি সবর লাগি ভিক্ষা চাইরাম আল্লাহ, আমার যত মানষে সাহায্য কররা, তুমি সাহায্য করো আল্লাহ। ইয়া আল্লাহ, আমরা এই চাচারে আর মাতাইরাম না, চাচা আসলে মাততা পাররা না কষ্টর লাগি। আমরা কিছু কমেন্ট নেওয়ার চেষ্টা করমু। জাহাঙ্গীর ভাইয়ে দিছইন আপনার, জাহাঙ্গীর ভাইয়ে 1000 টেকা ছাড়ছইন। ভাই, আমি 1000 টেকা দিলাম, তাইন অউ নাম্বারো দিয়া দিলাইছইন, অউ নাম্বারে ছাড়ছইন। মাশাআল্লাহ, নারায়ে তাকবীর। আমরার ই জাহাঙ্গীর ভাই 1000 টেকা দিছইন, আল্লাহ ই ভাইর রুজির বরকতরে বাড়াইয়া দেও। আল্লাহ ই ভাইর দানরে কবুল করো। আল্লাহ, আমরা যত ভাইয়ে শেয়ার দিয়া সহযোগিতা কররা, আমরা নিজেও আইছি, আল্লাহ আমরা সকলরে সদগায়ে জারিয়া কবুল করিয়া দেও। আল্লাহ ই ভাইর আম্মা আব্বা যদি দুনিয়াত থাকইন রে বা আল্লাহ, তারারে নেক হায়াত দান করো, আর যদি দুনিয়াত থাকইন না, তারারে জান্নাতুল ফেরদাউস দান করো। কমেন্টগুলা দেখিয়া দেখিয়া লইন। ও আমরার ও ভাই, তানোর যে বইন জামাই, আপনার গেছে কিলা লাগবো? আপনার গেছে কিলা লাগবো যদি না আপনারা সব আছেন, আজকে যদি এই টাইম যাইন কি দিন, আপনার গেছে কিলা লাগবো? আমরা চাইরাম যে আমরার বইন জামাইরে আল্লায় হায়াত দেউক্কা, আবার দেশবাসীর গেছে চাইরাম, সবার গেছে আমি ভিক্ষা চাইরাম যে আমার বইন জামাইরে আল্লায় হায়াত দেউক্কা। আমার দুই ভাগনা, দুই ভাগনি, বুঝছইন নি? এগু ভাগনি বিয়ার উপযুক্ত, বুঝছইন নি? আর অউ আমার বড় ভাগনা, বুঝছইন নি? এ জুগালি কাম করে, বুঝছইন নি? কইরা 200 টেকা, 300 টেকা রুজে কাম করে। আজ থাকি এক মাস আগ থাকি আমার ভাগনায় তার যা সম্পদ আছিল, বুঝছইন নি, সবটা বিক্রয় কইরা 1 লাখ টেকা খরচ করছে উসমানী মেডিকেল। অখন তার সাধ্যতা নাই, আপনারা গেছে। আপনার ক্ষমতা থাকলে আপনি, বুঝছইন নি, কিছু করলেন নি? আমার যদি সাধ্যতা থাকতো বা জাগা জমিন থাকতো, বুঝছইন নি, তে আমি এ সবটা বিক্রয় করি আমার বইন জামাইরে ভালা করলাম নে, বুঝছইন নি? আমার ই সাধ্যতা নাই, আমারও বাড়ি ঘর সামান্য একটু অল্প জাগা। বইন জামাই যদি দুনিয়াতেই যাইন গি, আপনার কিলা লাগে? আমার খুব কষ্ট লাগবো, কারণ আমার ভাগনা ভাগনি সব আমরা এতিম অইযিবো, বুঝছইন নি? এর লাগি আমি দেশবাসীর গেছে সাহায্য চাইরাম যে আমার বইন জামাইর লাগি আপনার কত টেকা লাগবো ডাক্তার সাহেব? 3 লাখ টেকা লাগবো, কইছইন তো। জি। নারায়ে তাকবীর। আল্লাহ, আমরার সাহেল ভাইয়ে 1000টা টেকা দিয়া সহযোগিতা করবা। আল্লাহ, ই ভাইর দানরে তুমি কবুল করো। আল্লাহ, ই ভাই কুন অবস্থায় আছইন? আল্লাহ, যত ভাইয়ে দান কররা, ভাই বইন অকলে, তারার মনর কুন আশা লইয়া রে বা আল্লাহ দান কররা। আল্লাহ, তারার দানরে কবুল করো। আল্লাহ, তারার সদগারে কবুল করো। আল্লাহ, যে ভাই অকলে অউ মাত্র আমরার সাহেল ভাইয়ে দিছইন, তানর উদ্দেশ্য আমরা জানি না। আল্লাহ, তানর মনর উদ্দেশ্যরে পূরণ করো। আল্লাহ, তানর আম্মা আব্বা যদি দুনিয়াত থাকইন, তারারে নেক হায়াত দান করো। আল্লাহ, তাইন যে অবস্থায় আছইন, তাইনরে উচ্চ পর্যায়ে নেওয়ার তৌফিক দান করো। আমিন। কমেন্ট আছে নি? আল্লাহ, এই পর্যন্ত যত ভাই অকলে, বইন অকলে সহযোগিতা কররা, আর এই পর্যন্ত যত ভাই বইনাইন্তে আমরার ভিডিও দেখরা, আল্লাহ, তারার মনর ভিতরে সাহস জুগাইয়া দেও, তারার মনর ভিতরে সাহস জুগাইয়া দেও যে যতটুকু তারার সম্ভব অইছে তান মানে সহযোগিতা করতা। আচ্ছা, আমি বিশেষ করি কইমু যে বিশ্বনাথ থানার আমরা সব মানষে কইন বিশ্বনাথ এলাকা বেশ প্রবাসী মানুষ অকল, পয়সাআলা মানুষ অকল, ভাই অকল, বইনাইন অকল, আপনারার যদি তৌফিক থাকে, আপনারার তৌফিক আনমান আমরার বিশ্বনাথর, আমার বিশ্বনাথর চাচারে একটুকটা সহযোগিতা করার লাগি আপনারার গেছে আকুল আবেদন। যার যে অইছে তান মান সহযোগিতা করউক্কা। আমরার বেশ কিছু সিলেট টু লন্ডনর ভাই অকল আছইন, চাচা অকল আছইন, বইনাইন অকল আছইন, তারা একদিনর ম্যাকডোনাল্ডসর টেকা থাকিয়া, কেএফসির টেকা থাকিয়া, ফুরুতারে এক অক্ত না খাবাইয়া আল্লাহর ওয়াস্তে সাহায্য করইন। আল্লাহ, ই অকল দানবীর ভাই অকলরে, বইন অকলরে আল্লাহ, তারার দানরে কবুল করো। আল্লাহ, তারার সদগারে কবুল করো। আমরা একটু মাতাইবার চেষ্টা করমু চাচারে। আসসালামু আলাইকুম চাচা, ই কে আপনে চিনইন নি? সালামু আলাইকুম, ই আমার গ্রামর, আমার একজন ভাতিজা। চাচার লাগি সব সময় নমাজ পড়িয়া দোয়া করি। কিন্তু আমারও কুনু ইজ্জত নাই রে বা, আমিও মেহনতি মানুষ, মেহনত করিয়াউ খাইয়ার, কিন্তু আমারও ইজ্জত নাই, নাইলে আমার চাচারে আমি সাহায্য করলাম না। আমি দোয়া করিয়ার প্রবাসীর গেছেও, অনেক প্রবাসী অকলর গেছেও, বিদেশ প্রবাসী অকলর গেছেও দোয়া চাইয়ার, যে হকলেউ সাহায্য করউক্কা। আপনারা এই গ্রামর প্রবাসী অকল আছইন না? আছইন, আছইন, আছইন। তারার গেছেও আমি, আমার গ্রামরও প্রবাসী অকল আছইন বিদেশ। আমি গুনাগারে কইয়ার, তার আমার চাচারে সাহায্য করবার লাগি, ভাতিজা সম্পর্কে আমার। চাচা যেবলা তাইন সুস্থ আছলা, ই সময় আপনারারে মায়া ইবা করতা নি? আমরারে সব সময় মায়া করছইন, নমাজও পড়ইন, পাঁচ ওয়াক্ত নমাজও পড়ইন মসজিদে। মাশাআল্লাহ। আর ওটা সামান্য ব্যবসা করতা, ওটা চানাচুর টানাচুর ওটা বেচতা, বেচা। মাশাআল্লাহ, নারায়ে তাকবীর। আমরা চাচার চরিত্র সম্পর্কে জানতাম পারলাম, চাচায় পাঁচ ওয়াক্ত নমাজ পড়ইন, মানুষরে মায়া করতা। আল্লাহর বন্দায় একটা বন্দারে মায়া করলে হাজারো বন্দা ই দুঃসময়ে আগুয়াইয়াও আমরা মুসলমানর নৈতিক দায়িত্ব। তো যে যেখান থাকি আছইন আপনারা আমরার ভিডিওটা শেয়ার দেউক্কা, আর যার যির ক্ষমতা থাকিয়া অল্প কিছু করি নাইলেও সহযোগিতা করার চেষ্টা করা। আমি জাকির ভাইরে একটু কইমু বাড়িটা দেখাইবার লাগি, চাচার ঘরটা। আসলে চাচার ঘর বাড়ি খুব অসহায় একটা রুম এবং টিনুন ভাঙ্গা চাইরোবায়দি। তো আমি দেখাইবার চেষ্টা করমু যেনে বাড়িটা আপনারা দেখউক্কা। আসলে চাচা কত বাদ অবস্থানে আছইন, চাচার ঘরর অবস্থা, বাড়ির অবস্থা। এখন পর্যন্ত আমরার ই ভিডিওটা যত ভাই অকলে বইন অকলে দেখরা, দয়া করি কইবা নি, নেক্সট কুনু ভাইয়ে কুনু বইনে একটা কমেন্ট করি কইবা যেনে চাচারে কত দিয়া সহযোগিতা করবা। তো কমেন্টর লাইন আনো। চাচা, দেশবাসীর গেছে কইবায় নি যেনে অত মানষে যেন এই পর্যন্ত টেকা দিরা, আপনার কিলা লাগে? অনেক মানষে জিকাইরা যে নতুন করি জয়েন অইছইন, যে কিতা সমস্যা, আবার কিতা? আপনার বেমারটা কিতা চাচা, কইবা নি? বেমারটা চাচা, আমার ছোটবেলা জ্বলি গেছিল, ছোটবেলা জ্বলি গেছিল, জ্বলা কিছু সেই সময় যেতেও চিকিৎসা করাইছইন, করাইয়া কমছিল, কমা বাদে বহুত দিন বাদে আবার অপারেশন করাইছইন, ও আতো। আবার তো অপারেশন করাইছইন। ও আত থাকি অপারেশন করাইয়া, ও আইজ 12 বছর ধরি আমারে ওখানে সাতাইয়া সাতাইয়া, আর 7 মাস ধরি আমার কুনু আর চলার তৌফিক নাই, মাতার তৌফিক নাই। আমি দেশবাসীর গেছে ভিক্ষা চাইরাম, সাহায্য চাইরাম। আল্লাহ, আমারে তুমি সাহায্য করো, দেশবাসী আমারে মায়া করউক্কা, দেশবাসীর গেছে আমি ভিক্ষা হাত দিছি। আল্লাহ, তুমি তুমার গফুর ও গফফার নামর খাতিরে তুমি মাফ করি দেও, গফুর ও গফফার নামর খাতিরে মাফ করি দেও। আল্লাহ, তুমার গেছে সাহায্য চাইরাম। আমরার ই চাচা আগে পাঁচ ওয়াক্ত নমাজ পড়তা, আর এখন বারবার সকল মুমিন মুসলমানর লাগি দোয়া চাইরা, যত ভাই বইনাইন্তে সহযোগিতা করছইন, যেন আর কুনু ভাই বইন আছইন নি, কমেন্ট করিয়া কইবা কত দিয়া সহযোগিতা করবা। আমি camera take over করমু আমরা জাকির ভাইরে। আমরার ই লাইভ আজকে শেষ অইগেলে এর মানে শেষ না, আপনারার মাঝে ই লাইভটারে জিতা রাখবা। আপনারার একটা শেয়ারে হয়তো কুনু না কুনু মানষে দেখিয়া 1000, 2000, 5000 টেকা দিতা পারইন। ই সদগার মালিক আপনারা অইবা, মাশাআল্লাহ। আমি আমার জাকির ভাইরে টেক ওভার করলাম মাইক্রোফোন। আসসালামু আলাইকুম। সম্মানিত প্রিয় ভিউয়ার্স, আসলে আজকে খুব বেশি গরম, আর আপনারাও যারা দেখরা, আল্লাহর দরবারে শুকরিয়া আদায় করি যে আপনারা যারা এই ক্লান্তি লগ্নে, আলহামদুলিল্লাহ, নারায়ে তাকবীর। আল্লাহ, আপনার আরেক বান্দায় আল্লাহ 300টা টেকা দিছইন এই চাচার চিকিৎসা লাগি। আল্লাহ, এই বান্দারে আল্লাহ তুমি দুনিয়া এবং আখিরাতে শান্তি করি দিও রে মাওলা। এই 300 টেকার বিনিময়ে 3000 কোটি টেকার মালিক বানাইয়া দিও। পানি খাইতা নি চাচা? আসলে খুব বেশি গরম লাগের, আমরাও যে আপনারার লগে মাতিরাম। আপনার আল্লাহর গেছে, আল্লাহর দরবারো, আল্লাহর দরবারো শুকরিয়া আদায় করি। এই ব্যস্ততার মাঝে রাখিয়া আপনারা কত ব্যস্ততার মাঝে আছইন, অনেকে বিদেশর মাটিত হয়তো কামর কিচেনর মাঝে বা বিভিন্ন জাগাত এই মোবাইলটা রাখিয়া আমরারে আপনারা দেখরা, এই মূল্যবান সময়টা নষ্ট করা। ভাই অকল, বইন অকল, আমি বিশ্বাস করি বিশ্বনাথবাসীর গেছে আপনারার অনেক টেকা পয়সা আল্লায় দিছইন, অনেক টেকা পয়সা। এই জাগার নামটা কিতা ভাই? কাবিলপুর, খাজানশী ইউনিয়ন, কাবিলপুর গ্রাম। আপনারা বিশ্বনাথ উপজেলার খাজানশী ইউনিয়নর কাবিলপুর গ্রামর এই চাচাটা আজকে অসহায় অই গেছইন। দেখউক্কা, আল্লায় আপনারে আমারে অনেক ধন সম্পদর বানাইছে। দেখউক্কা, তিন টুকরা কাফন যেদিন আমরারে পড়ানি অইযিবো, আমরা আল্লার গেছে গিয়া হাজিরা দিলাইতে অইবো। আপনে আমি দেখউক্কা, এই দুনিয়াত কত রাজা বাদশা অকল আইয়া গেছইন। আজকে দেখউক্কা, আমরার অউ যে মাটিটা, অউ মাটিটাত আমরা হয়তো অনেকে পয়সা আল্লায় দিছইন, এই মাটিত কিন্তু আমরা বড় লোক হউক্কা আর আপনে টেকাআলা হউক্কা আর গরিব হউক্কা, সব কিন্তু এই মাটির নিচে একদিন যাইতে অইবো। সম্মানিত প্রিয় ভিউয়ার্স, আপনারার গেছে অনুরোধ, দেখউক্কা, এই করোনা নামক ভাইরাসে আপনারা দেখছইন যে রমজান মাসো এই ভারতর মাটিত দেখছইন লাশ জ্বালাইতে জ্বালাইতে লাকড়ি পর্যন্ত শেষ অই গেছে, লাশ অকলরে দাফন করতে করতে কাফন শেষ অই গেছে, মানে গোসল দেওয়ানির টাইম নাই, পানি শেষ অই যার। অউ জাগাত অউ লাশ অকল গঙ্গার যে আপনারার যে গঙ্গা যে তারার যে আছে, নদীটা আছে, অউ নদীর মাঝে লাশ নিয়া ফালাইয়া রাখিছইন। এবারে মাছর লাখান বাইছইন এই লাশগুলা। আলহামদুলিল্লাহ, আমরার যারা ভাইয়াইন্তে এই মুহূর্তে যত ভাইয়াইন্তে সহযোগিতার হাত বাড়াইয়া দিছইন আর যত ভাইয়াইন্তে আফসোস করা, আমি সব ভাইয়াইন্তরে আন্তরিকভাবে মুবারকবাদ জানাই। আল্লায় আপনারে দুনিয়া এবং আখিরাত বালা করউক। যারা এই মুহূর্তে আমরার এই ভিডিওটা দেখরা ভাই অকল, দেখউক্কা দুনিয়াত আমরা চিরস্থায়ী নায়। আজকে আমি আপনারার লগে মাতিরাম, আপনারার এক সিলেটি এক গুনাগার ভাই, কালকে হয়তো আমার জবান আল্লায়, এই জবান আল্লায় বন্ধ করিলতা পারইন, কালকে আমার চাওয়াটা বন্ধ করিলতা পারইন, কালকে এই সময় হয়তো আমার জানাজা অইযিতো পারে। তো এই সময়টারে ইয়ে করউক্কা। জি ভাই। নারে তাকবীর। আল্লাহ। সিরাজ আলী ভাইয়ে জানি না কুন দেশর মাটিত থাকইন, 3000টা টেকা দিবা এই চাচারে সহযোগিতার লাগি। আল্লাহ, এই তুমার বন্দারে 3000 টেকার বিনিময়ে 3000 কোটি টেকার মালিক না বানাইয়া এই দুনিয়া থাকি নিও না রে মাবুদ। আমিন। আল্লাহ, তুমার যত বন্দান্তে আফসোস করা আল্লাহ যে এই চাচারে আমি 10টা টেকা দিয়া সাহায্য করলাম অনে। আল্লাহ, অউ বন্দা অকলরে আল্লাহ, তুমি তুমার কুদরতি হাত দি সাহায্য করিলিও। তা আল্লাহ, আমরার যারা ভাইয়াইন্তে আফসোস করা, কইরা কিবা নি আল্লাহ, যদিন আমার পয়সা থাকতো, তাইলে এই চাচারে 100টা টেকা দিয়া সাহায্য করলাম অনে। হ্যাঁ? যে আয়উক্কা, চাচিও নাউক্কা। সম্মানিত প্রিয় ভিউয়ার্স, আমরা চাচিরে দেখতা পাররা, অউ চাচার ওয়াইফ, আমরার চাচি। আসসালামু আলাইকুম চাচি, বালা আছইন নি? জি। আর ধরা লাগতো নায় মাই, কউক্কা আপনে। কিতা করা আপনে, বালা আছইন নি? জি। আচ্ছা, এই কউক্কা। আমি একটা আপনারা সবর গেছে আমি একটা দোয়া চাইয়ার। আমার স্বামী আইজকু 6 মাস ধরি বেমার। আমি খুব হুরুতালো, এখন মুখে কুন্তা করতে পারলাম না। গেছলাম মেডিকেল, উসমানী মেডিকেল গিয়া 1 মাস বাক্কা টেকা খরচ দিয়া আইছি, কুনু মুখে কুন্তা করতাম পারছি না। ওগু দিছে যত যাইবার লাগি, ঢাকাত যাইবার লাগি, ঢাকাত যে যাইতাম যে না, এক বাচ্চা আমার হাত গেছে, মেয়ে আমার শিয়ান, আমি কুনু মুখে কুন্তা করতাম পারলাম না। আপনারা সহযোগিতা করে লইয়া যাইতাম ঢাকাত, এছাড়া আর কুনু উপায় নাই। আমি আমার কুন্তা নাই, আমি যেন বেশি ওখান করমু কেন, এক যত যাইমু, ডাক্তারর গেছে যাইমু। আচ্ছা, চাচি, এই চাচা যে অসুস্থ, কতদিন ধরি অসুস্থ তাই? এক 6 মাস ধরি অসুস্থ। আচ্ছা, চাচি, আমরা জানি যে মেয়ে মানুষর লাইফ অইলো গি দুই লাখান। আপনার লাখান আরেকজন মহিলার গর্ভ থাকি আমার জন্মগ্রহণ অইছে। আপনে আমরার মা। আপনার গেছে আমার একটা জিনিস থাকবো যে আপনার দুনিয়াত অইলো গিয়া মেয়ে মানুষর দুইটা লাইফ থাকে। একটা লাইফ অইলো গিয়া বাবার ঘরর লাইফ, আর 2 নম্বর স্বামীর ঘরর লাইফ। তে এই মুহূর্তে যে আপনার সব থাকি আর দুনিয়ার সব থাকি আপন মানুষ মা আর বাবা বাদে অইলো গিয়া আপনার স্বামী। জি, জি। তে তানর যদি কিচ্ছু অই যায়, আপনার কিলা লাগবো? আমার আর উপায় নাই, বাচ্চা কাচ্চার উপায় নাই, আমার উপায় নাই। আপনারা হকলে যদি সহযোগিতা করো তো আমি ডাক্তারর কাছে লইয়া যাইবা। আপনারা হকলে সাহায্য করউক্কা, দেশবাসী যতজন আছে। এই মুহূর্তে আপনারা বিশ্বনাথ, এই মুহূর্তে এখান নাম অইলো কি কাবিলপুর গ্রাম, জি। খাজানশী ইউনিয়ন এবং বিশ্বনাথ। আপনে, আমরা সবে জানি যে আলহামদুলিল্লাহ, নারে তাকবীর। আমরার সিরাজ ভাই এ কাতার থাকি আপনার আল্লাহ ই বন্দায় 3000টা টেকা দিছইন। আল্লাহ, তুমার ই বন্দারে 3000 কোটি টেকার মালিক না বানাইয়া মিডল ইস্টর মাটি থাকি আনিও না রে বাবা মৌলা। তানরে যত জীবন বাঁচাইয়া রাখবা, ইজ্জতর জিন্দেগি দান করি দিও। আমি আমার খালারে আবার মাতাইমু। আচ্ছা খালা, তো তানর যে এই সমস্যা, আপনারা যে প্রত্যেকটা দিন কি চিকিৎসা করাইতে বা আপনারা কি পরিমাণ হিমশিম খাইরা, আমারে একটু তা কইবা নি? কত টেকা লাগে আপনে জানইন নি? 3 লক্ষ টেকা না অইলে তো মুই সাইরা আইতাম পারতাম নায়, যে জাগাত যাইতাম ওরা মেডিকেল তানর লাগি যাইতে অইলে তারা তো লেখিয়া দিছে, ইনো 3 লাখ টেকা না অইলে আমরা যাইতাম পারতাম না। কিন্তু আমি মানে 3 লাখ টেকা অইলে আপনার, মানে, রুগীটা কাবার আইতাম পারি। জি। সম্মানিত প্রিয় ভিউয়ার্স, কাইদুল ভাইয়ে কইরা ইন্ডিয়া থাকি কিভাবে টাকা দিতা? আমরার কাইদুল ভাইয়ে ইন্ডিয়া থাকি কইরা, আলহামদুলিল্লাহ, আল্লাহ, আল্লাহ, তুমার দুনিয়ার জমিনর ওয়া মাওলা এখনো ভালা মানুষ অকল আছইন। আল্লাহ, কাইদুল ভাই ইন্ডিয়ার মাটিত থাকইন, এই সিলেট নায়, বাংলাদেশ নায়, ইন্ডিয়ার মাটিত থাকি কইরা কিভাবে ই টেকাটা দিতাম। ভাই, আপনারে আমি অউ অনুরোধ করমু, আপনে বাংলাদেশি কুনু ইয়ত গিয়া, বিকাশ এজেন্টো গিয়া, আপনে অবশ্যই ভারত বা ইন্ডিয়ার মাঝে বিকাশর ইয়ে আছে, এজেন্ট আছে। আচ্ছা, বিকাশ নাম্বারটা কার চাচি, আপনার ছেলের নি? বিকাশ নাম্বারটা কার চাচা? আমার। আপনার বিকাশ নাম্বার? জি। আচ্ছা, চাচায় কইরা যে ই বিকাশ নাম্বারটা বা ই মোবাইলটা চাচায় চালাইতা, এই মুহূর্তে তাইন অসুস্থ থাকার কারণে আমরার অউ ভাইর গেছে আইছইন। তো আমি একটা জিনিস কইতাম চাইরাম, আমরার অউ যে ইন্ডিয়ার একজন ভাইয়ে, ভাই আপনে বিকাশর ঘরো গিয়া অউ নাম্বারে বাংলাদেশো গিয়া টেকা ছাড়তা পারবা, কুনু অসুবিধা নাই। বা আপনারার মাধ্যমে, আপনারার জানি না, আপনারার দেশো বিকাশ না অন্য কিছু আছে, ইনশাআল্লাহ অউ মাধ্যমে টেকা ছাড়তা পারবা। আচ্ছা, ঠিক আছে। তো সম্মানিত প্রিয় ভিউয়ার্স, আপনারার গেছে আবারও আকুল আবেদন। দেখউক্কা, বিশ্বনাথবাসীর গেছে আমি আকুল। আলহামদুলিল্লাহ, কামাল বাশার ভাইয়ে, নারে তাকবীর। আল্লাহ, তুমার বন্দায় রে বা মাওলা, আমার ই চাচার হয়তো ই অবস্থা দেখিয়া মনর মাঝে খালি কিমান খসখসি করের যে আমার যদি আজকে টেকা সম্পত্তি বা টেকা পয়সা আল্লায় দান করতা, তাইলে ই চাচারে 100টা টেকা দিয়া সাহায্য করলাম অনে। আল্লার বন্দায় কইরা নমাজ পড়িয়া ই চাচার লাগিয়া তাইন দোয়া করবা। আল্লার বন্দারে আল্লাহ যতদিন দুনিয়াত বাঁচাইয়া রাখবা, ইমান এবং ইজ্জতর সাথে তান জিন্দেগিখানরে পার করার তৌফিক দিও। আল্লাহ, আমরার ই চাচায় পাঁচ ওয়াক্ত নামাজ পড়তা, তুমার একজন মায়ার মানুষ আল্লাহ, আমরা গুনাগার অকল। আমরা আল্লাহ, এই দুনিয়ার যত মানুষ অকলে এই মুহূর্তে আপনারা ব্যস্ততার সময় রাখিয়া, ব্যস্ততম সময় রাখিয়া বিভিন্ন জাগাত আমরার মিডল ইস্টর ভাইয়াইন কউক্কা, লন্ডন, আমেরিকা, ইউরোপর মাঝে আপনারা কত কষ্ট করিয়া 5টা মিনিট সময়টারে কত কষ্ট করিয়া বার করইন, এই সময়টারে ব্যয় করিয়া ই চাচারে দেখরা, এই বাংলাদেশর, এই আপনারার এই সিলেটর, আপনারার এই বিশ্বনাথ উপজেলার খাজাঞ্চি ইউনিয়নর যে ই চাচারে দেখরা, আপনারা দেখিয়া অনেকর খসখসি করে, অনেকর জানো মাঝে কিতা করে। আপনারা ই ভিডিওটা থাকবো, অবশ্যই এই ভিডিওটা কাটতো নায়, আপনারা চাচারে সরাসরি ইয়া বাড়িত ইয়া দিতা পারবা। আলহামদুলিল্লাহ। কিতা কইছইন ভাই? আলহামদুলিল্লাহ, আমরার ইসলামের পথে আরেকজন ভাইয়ে কমেন্ট করছইন, তাইন কিছু টেকা দিবা। নারে তাকবীর! আল্লাহ, ই বন্দারে তুমি আল্লাহ ইসলামর পথো সারা জীবন জারি করি রাখি দিও রে বা মাওলা। আরোজন কিতা ভাই? আচ্ছা, আচ্ছা, আলহামদুলিল্লাহ, আপনারারে সবরে আমি আবারও অনুরোধ কররাম, সম্মানিত প্রিয় ভিউয়ার্স, আসলে আপনারা অনেক কষ্ট করিয়া দেখরা ভিডিওটা, আর ই ভিডিওটা থাকবো, আজীবন থাকবো, যত জীবন আমার চাচা হয়তো থাকতা না, আমরার ই ভিডিওটা হয়তো সিলেট টু লন্ডনর ভিডিওটা থাকবো। সম্মানিত প্রিয় ভিউয়ার্স, দেখউক্কা, আমরার ইখানো কুনু স্বার্থ নাই, এই বিকাশ নম্বরটা চাচার, এই অ্যাকাউন্ট নম্বরটা চাচার, আমরার সিলেট টু লন্ডনর কুনু কর্মকর্তার কুনু স্বার্থ নাই, কুনু কর্মকর্তা ই পয়সাটা পাইতা নায়। আপনারা যারা যারা পয়সা দিবা, সরাসরি চাচারে ফোন দিয়া দিবা, আমরার কুনু ইখানো টাচ নাই। এবং সর্বপ্রথম সিলেটি আঞ্চলিক ভাষায় এই সিলেট টু লন্ডন প্রতিষ্ঠিত অইছে এবং এই সিলেট টু লন্ডনর মাধ্যমে অসংখ্য অগণিত এই সিলেট, বৃহত্তর সিলেটর মাটির মাঝে এই প্রবাসী রেমিটেন্স যোদ্ধা কউক্কা, বাংলাদেশি মানুষ যারা আছইন, আপনারা সবে সহযোগিতা করিয়া এই ধরনর রুগী অকলরে আমরা সামনে লইয়া আই, আর এই রুগী অকলরে আপনারা সাহায্য করইন। সম্মানিত প্রিয় ভিউয়ার্স, আমরার কথার মাঝে কুনু ধরনর ভুল ত্রুটি অইয়া থাকলে অবশ্যই আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা। সুমন ভাই, আপনে এন্ড করিলিবা, আমি চাইরাম একটা দোয়া করিয়া শেষ করিলিতাম। আপনার মাততা নানি? তো সম্মানিত প্রিয় ভিউয়ার্স, আসলে আপনারা, আচ্ছা, আইউক্কা, আমি বাদে আমি যখন মাশাআল্লাহ, আমরা বেশ সময় লাইভো থাকছি। এই পর্যন্ত যত ভাই বইন অকলে শেয়ার দিছইন এবং সুন্দর সুন্দর কমেন্ট দিয়া বিশ্বনাথবাসীরে উৎসাহ দিছইন। আমার আব্বায় সব সময় আমরা যেন লাইভো যাই, তাইন সব সময় কমেন্ট করিয়া, টেকা দিয়া, যত লাইভো যাই সহযোগিতা করইন। আল্লায় তানর নেক হায়াত দান করউক্কা। আরো এক ভাইয়ে কইছইন কিছু টেকা দিবা। নারায়ে তাকবীর। আমি চাচির গেছ থাকি জানতাম চাইমু, যেবলা চাচা সুস্থ আছলা, আপনারা কেউর গেছে ইলা আত পাতানি লাগছে নি না কিলা চলছে? জি না, আমরা তুরা তুরা চলাফিরা করিলিছি, ইলা তো সাহায্য করছে না, তুরা তুরা খাইবা করছে। উনকু তো আমরা একেবারে অসহায় পড়ি গেলাম। এক বাচ্চা আর আমরা ছয়জন। আপনার স্বামী যদি মারা যায়? তে আমার বাচ্চাইন্তর কুনু উপায় নাই, আমার উপরে আমার দুনিয়াত থাকা যত মরা কথা। বুঝছইন নি? অল্প বয়স আমার দুনিয়াত থাকা যত মরা কথা, আপনারা যদি সাহায্য করেন, তে কেন নিলে মেডিকেল নিলে কেন ভালা অইতো, আর এনে আমি অউ কথা কইতাম চাইরাম ভিউয়ার্স অকলর উদ্দেশ্যে, আমরার দুনিয়াত যারার মা বাপ আছইন, আল্লায় তারারে নেক হায়াত দান করউক্কা। আর যারার মা বাপ নাই, কিন্তু অইসত আছে, ক্ষমতা আছে, আমরার যেরা দুনিয়াত থাকি মা বাপ গেছইন গি, বিশেষ করি অউ ভাই অকল, বইনাইন অকল, আগুয়াইয়া আউক্কা যে একটা মার পাশে দাঁড়াউক্কা। একটা মার, প্রতিটা মার পায়র নিচে সন্তানর বেহেস্ত। মাটার কান্দাত আইয়া আপনারা দাঁড়াউক্কা, সহযোগিতার হাত বাড়াইয়া দেউক্কা। আমরার ই লাইভটা ইখানো শেষ নায়, আমরার লাইভটা কন্টিনিউ আপনারার মাঝে বাঁচাইয়া রাখবা। আমরার চাচা যাতে স্বাভাবিক অইন, ইর লাগিয়া 3 লক্ষ টেকার প্রয়োজন। এই পর্যন্ত যত ভাই অকলে টেকা দিছো, আমরা আশা কররাম বেশ কিছু টেকা উঠছে, আর অল্প কিছু সহযোগিতা করিলে হয়তো। বাগা, গোলাপগঞ্জর বাগা ইউনিয়ন থাকি তাইন দেখিয়া চকুর পানি আইছে চাচার ই অবস্থা দেখিয়া। মাশাআল্লাহ, আল্লাহ। মনোয়ার হোসেন ভাই, তাইন দেখিয়া চকুর পানি আইছে, তাইন 2000 টেকা দিছে। মাশাআল্লাহ, নারায়ে তাকবীর। আল্লাহ, ই মনোয়ার ভাই কুন অবস্থায় আছইন, কিলা আছইন, কিলা রুজি কররা আমরা জানি না রে বা আল্লাহ। তানর রুজির বরকত বাড়াইয়া দেও, ইয়া আরহামার রাহিমিন। আল্লাহ, ভাইরে নেক হায়াত দান করো। আল্লাহ, ভাই কুন অবস্থায় আছইন, কিলা আছইন জানি না। ভাইর মনর কুন আশা আছে, আল্লাহ তুমি আশারে পূরণ করো, ভাইর সদগারে পূরণ করো। তানর আম্মা আব্বা যদি দুনিয়াত থাকইন, তারারে নেক হায়াত দান করো, আর যদি দুনিয়াত থাকইন না, তারারে জান্নাতুল ফেরদাউস দান করো। আমি আসলে আমার জাকির ভাইরে দিরাম একটা দোয়া করিয়া আমরা লাইভ এন্ড করিলিমু। সকলর গেছে আকুল আবেদন, আমরার ই ভিডিওটা শেয়ার দিয়া চাচারে অল্প কিছু সহযোগিতা করার চেষ্টা করবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনারা একটু পিছে আইউক্কা সব। সম্মানিত প্রিয় ভিউয়ার্স, এই মুহূর্তে আপনারা যারা এই মুহূর্তে দেখরা, আর আপনারা সবর লাগিয়া আমরা একটা দোয়া করমু, যাতে দেশে বিদেশে আপনারা যারা বলা মুসিবতর মাঝে আছইন, আল্লায় সবরে ফতাফত থাকি বাঁচাইয়া রাখতা। তো আপনারা সব দোয়ার শরিক অইবা, আপনারা পিছে থাকউক্কা। আল্লাহুম্মা আমিন। اللهم ربنا لا تزغ قلوبنا بعد إذ هديتنا من لدنك رحمة. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ। আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ। আল্লাহ, জানি না রে বা মৌলা, আল্লাহ, কুন বালাই করছিলাম রে বা মৌলা, যার কারণে রে বা মৌলা, তুমি ই ধরনর বালা কামো আনিয়া শরিক করার তৌফিক দিছো রে বা। আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন। আল্লাহ, আমরার এই সিলেট টু লন্ডন চ্যানেলর যত কর্মকর্তা অকল আছইন রে বা মৌলা, আল্লাহ, সবর মন মানসিকতা বড় উদার রে বা মৌলা। আল্লাহ, সবেউ চেষ্টা করইন রে বা মৌলা, এই সিলেট লইয়া কাম করতা। আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আমরা গুনাহগার রে বা মৌলা। আল্লাহ, আমরা গুনাহগার রে বা মৌলা, গুনার সাগরো ডুবি গেছি। আল্লাহ, তুমার এক বন্দারে লইয়া রে বা মৌলা, আজকে ই লাইভ প্রোগ্রামর মাঝে রে বা মৌলা, আল্লাহ, দুনিয়ার সব কামরে ফালাইয়া রে বা মৌলা, তুমারে পাওয়ার লাগি রে বা মৌলা, আমরার এই সিলেট টু লন্ডন চ্যানেলর কর্মকর্তা সবে রে বা মিলিয়া, আমরার সব কামরে রে বা মৌলা ফালাইয়া, এই চাচার সহযোগিতার লাগি রে বা মৌলা, আমরা রিপ্রেজেন্ট আইয়া করছি রে বা মৌলা। আল্লাহ, আমরার এই করার মাঝে বিদেশর মাটি কাটাইরা রে বা মৌলা। আল্লাহ, তুমার এই বান্দাইন্তে রে বা মৌলা না দেখিয়া আমি গুনাহগার, আমরা গুনাহগার, এই চ্যানেলর যত কর্মকর্তা অকলে রে বা মৌলা, এই রুগী অকল লইয়া উঠইন রে বা মৌলা। না দেখিয়া, না হুনিয়া রে বা মৌলা, তুমার মৌলা অকলে, তুমার নেক বান্দা অকলে 500 টেকা, 1000 টেকা, 2000 টেকা, লক্ষ লক্ষ টেকা রে বা মৌলা দান করইন রে বা মৌলা। আল্লাহ, তুমি তারার দানরে কবুল আর মঞ্জুর করিলাও। আল্লাহ, তারার লগে আমরারে কবুল আর মঞ্জুর করিলিও রে বা মৌলা। আল্লাহ, যতদিন বাঁচাইয়া রাখো রে বা মৌলা, ইমান এবং ইজ্জতর সাথে জিন্দেগি খান পরিচালনা করার তৌফিক দিও রে বা মৌলা। আল্লাহ, দুনিয়াবি যত ধরনর বিপদ, বালা মুসিবত আছে, আমরারে হেফাজত করি রাখি দিও রে বা মৌলা। আল্লাহ, ই ধরনর বড় বড় বেমার থাকি রে বা মৌলা, আমরার ই দেশরে তুমি হেফাজত করিলাও। আল্লাহ, করোনা ভাইরাস থাকি রে বা মৌলা, এই বিশ্ব থাকি তুমি ফানি করিলাও রে বা মৌলা। এই করোনা ভাইরাসে রে বা মৌলা কত ক্ষতি করছে রে বা মৌলা। আল্লাহ, কত মায়ার মানুষ অকল মারা গেছইন রে বা মৌলা, কতর মায়ার বান্দি অকল মারা গেছইন রে বা মৌলা, দেশে বিদেশে কত মানুষ মারা গেছইন। আল্লাহ, তুমার বান্দা বান্দি অকলরে তুমি শহীদি মর্যাদা তুমি দান করি দিও। আল্লাহ, যারা আক্রান্ত অইয়া রে বা মৌলা বিভিন্ন হসপিটালো পড়িয়া কাতরাইরা, আল্লাহ, তারারে তুমি সুস্থতা দান করি দেও। আল্লাহ, আমরারে যারারে রে বা মৌলা, জানি না কুন বালা কাম করছিলাম রে বা মৌলা, এখন পর্যন্ত রে বা মৌলা 2 বছর অই যার, সুস্থ সরল অবস্থায় রে বা মৌলা, তুমার জমিনো আটার মতো তৌফিক দিছো রে বা মৌলা। আল্লাহ, তুমার কুদরতি দরবারর শুকরিয়া আদায় করি রে বা মৌলা। আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, আমরার অভাব অনটনরে তুমি মাফ করি দেও। আল্লাহ, আমরার দিন দুনিয়ারে তুমি বালাই নসিব করি দেও। আল্লাহ, ইলা বালা বালা কাম করার রে বা মৌলা, বেশি বেশি করি তৌফিক তুমি দান করি দিও। আল্লাহ, কুনু ধরনর বিপদ আপদ ফালাইয়া রে বা মৌলা, আমরারে আযাবো ফালাইও না রে বা মৌলা। আল্লাহ আমরারে মাফ করি দেও। আল্লাহ, ই চাচা লাইভ করছি রে বা মৌলা, জানিয়া অজানিয়া যত ধরনর ভুল বেয়াদবি অইছে রে বা মৌলা, তুমার ওয়াস্তে তুমি মাফ করি দেও। আবারও আখেরি দরখাস্ত রে বা মৌলা, এই দুনিয়ার যত আমরার এই সিলেটর মাঝে, বাংলাদেশর মাঝে যত প্রবাসী রেমিটেন্স যোদ্ধা যারা আছইন রে বা মৌলা, আল্লাহ তুমি তারারে হেফাজতে রাখিও রে বা মৌলা, সব সময় তারারে বালা রাখিও রে বা মৌলা। আল্লাহ তুমার আরশর ছায়ার মাঝে তুমি তারারে রাখি দিও। আল্লাহ লন্ডন আমেরিকার মতো অত কষ্টর দেশো থাকিয়া, মিডল ইস্টর মাঝে কষ্টর দেশো থাকিয়া রে বা মৌলা, বাংলাদেশর লাগি অত মায়া তারার, ও নিজর দেশর লাগি অত মায়া রে বা মৌলা, ই মায়াটারে তুমি প্রসার করি দিও। আল্লাহ যারা অসুবিধার মাঝে আছইন রে বা লন্ডন আমেরিকার মাঝে, আল্লাহ যারা অনেক আমরার ভাই বন্ধু অকল আছইন রে বা মৌলা, আল্লাহ দেশ বিদেশর মাটিত আছইন, অনেকে লিগেল অইতা পারা না। আল্লাহ তুমার কুদরতর আরশর ছায়া দিয়া তারারে লিগেল করি দেও। আল্লাহ তুমার কুদরতি আত দিয়া তারারে লিগেল করি দেও। আল্লাহ দেশর মাটিত অনেক ভাইয়াইন আইতা পারা না, আল্লাহ দেশো আনার তৌফিক দান করি দিও। মিডল ইস্টর ভাইয়াইন কত কষ্ট কররা রে বা মৌলা, ই কষ্টরে তুমি পানি করি দেও। বিফদলি সুবহানাকা রব্বিল ইজ্জতি আল্লাহ, যতদিন বাঁচাইয়া রাখবায় রে বা মৌলা, ইমান এবং ইজ্জতর সাথে বাঁচাইয়া রাখিও। আল্লাহ আমরারে পানিত ফালাইয়া বড় বড় বেমার আজার দিয়া আমরারে মারিও না রে বা মৌলা। আমরারে সব সময় তুমার কুদরতি আত দিয়া আমরারে হেফাজত করি রাখি দিও। এই চ্যানেলটারে আল্লাহ তুমি কিয়ামত পর্যন্ত বালা বালা কাম করার তুমি তৌফিক দান করি দিও। আল্লাহ আমরারে হেফাজত করি লিও রে বা মৌলা। তুমার ওয়াস্তে তুমি কবুল আর মঞ্জুর করি লিও। আমরা গুনাগার অকলরে তুমি কবুল আর মঞ্জুর করি লিও রে বা মৌলা। আল্লাহ তুমার যত বান্দিন্তে রে বা মৌলা টেকা পয়সা দি দান করছইন, তারারে তুমি আল্লাহ কাইল কিয়ামতর ময়দান রে বা মৌলা বেকসুর খালাস হিসাবে মাফ করি দিও রে বা মৌলা। আল্লাহ ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, আল্লাহ ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ জীবনে রে বা মৌলা একবারতা রে বা মৌলা তুমার ঘরখান দেখার তৌফিক দান করি দেও। আল্লাহ তুমার ঘরখান যত মানষে দেখছইন না রে বা মৌলা, তুমার মক্কা মদিনা শরীফ হিজরত করার আমি গুনাগারে তৌফিক দেও রে বা মৌলা, একবারতা যাওয়ার তৌফিক দেও রে বা মৌলা। আল্লাহ জীবনে একবারতা রে বা মৌলা বালা কামো শরিক অওয়ার তৌফিক দেও রে বা মৌলা। বিফদলি সুবহানাকা রব্বিল ইজ্জতি আম্মা ইয়াসিফুন ওয়া সালামুন আলাল মুরসালিন, আলহামদুলিল্লাহি রাব্বিল আলামিন। আল্লাহ আখেরি দরখাস্ত রে বা মৌলা, আমরা ইখানর মাঝে যতজনে আত তুলছি রে বা মৌলা, তামামর দোয়ারে তুমি কবুল আর মঞ্জুর করি লিও। আল্লাহ যারা দেশ বিদেশ থাকি দেখরা রে বা মৌলা, অনেকে আফসোস কররা, তারারে তুমি কবুল আর মঞ্জুর করি লিও রে বা মৌলা। যারা যারা ই টেকা পয়সা দিয়া সহযোগিতা করছইন রে বা মৌলা, তারারে কবুল আর মঞ্জুর করি লিও। আল্লাহ ইয়া আরহামার রাহিমিন, বিফদলি সুবহানাকা রব্বিল ইজ্জতি আম্মা ইয়াসিফুন, ওয়া সালামুন আলাল মুরসালিন, আলহামদুলিল্লাহি রাব্বিল আলামিন। আমিন, আমিন, ইয়া রাব্বাল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া